돼지다. 산책을 도와줘. 에래? 뭘까? 뭐지? 돈? 예. 쏟아진다. 이제부터 엄청 가쁘야. 예. 너? 우후. 난 이제 갑보다 엄청난 갑보다. 전방에 과속 방지턱이 있습니다. 이렇게 세 개. 한 개, 두 개, 세 개, 네 개, 다섯 개, 여섯 개, 일곱 개. 또 하나는 전방에 과속 방지턱이 연속됩니다. 전방에 과속 방지턱이 있습니다.
저는 이모는 다이아몬드가 들어있는 자판기를 우연히 발견해서 부자가 되는 소년의 이야기.